Srang salo Ambassa bwkhasteni Horimongol VC ni Horichora kamio Chief Minister Model Village Scheme no rwgwi awareness panda songchajakha. O salo pandani bisingtwi kami amchaini lukurokno Chief Minister Model Village Scheme ni awaimung rina bagwi panda songchajakha. Pandani bisingtwi amchaini chwrairokno thwngjaknai manwi tei bijap rok yapharjakha awaimung pandani bisingtwi. Pandao manjakha 47 Ambasani MLA Porimol Debbarma, Ambassa SDM Sanjeev Debbarma, Ambassa block ni BDO Munmun Debbarma no khobwi kubuni tangphangrokbo tongbaikha. আজকে আমরা হরিমঙ্গল ভিসি, হরিমঙ্গল ভিসির আন্ডারে হরিণছড়াতে একটা অ্যাওয়ারনেস ক্যাম্প করেছি। এই অ্যাওয়ারনেস ক্যাম্পে আমাদের মধ্যে আছেন এসডিএম স্যার এবং আমাদের BDO ma'am, CDPO সাহেব, আইএস সাহেব সহ বিভিন্ন এই স্কুলের টিচারগণ, স্টুডেন্ট, এখানকার এলাকার গার্জিয়ান, মহিলা, সবাই আমরা আজকে এখানে মিলিত হয়েছি। মিলিত হয়ে আমাদের মধ্যে কিছু যারা গর্ভবতী মায়েরা আছেন, তাদের মধ্যে নিউট্রিশন কিট দেওয়া হয়েছে এবং ছাত্রছাত্রীদেরকে বই, পুস্তক, খেলার জিনিস এরকম কিছু আমরা বিলি করেছি। তো অ্যাকচুয়ালি এই হরিমঙ্গল ভিসি আমাদের মুখ্যমন্ত্রী মডেল ভিলেজ হিসাবে এই হরিমঙ্গল ভিসিকে আমরা বেছে নিয়েছি এবং সেই মোতাবেক আমরা এখন কাজ চালিয়ে যাচ্ছি। এই হরিমঙ্গল ভিসি একটু পিছিয়ে পড়া একটা ভিলেজ ছিল, ভিসি ছিল, যার জন্য এটাকে আমরা মুখ্যমন্ত্রী আদর্শ গ্রাম হিসাবে আমরা এটাকে ঘোষণা করেছি। ঘোষণা করে আমরা প্রশাসনিকভাবে আমরা কাজ চালিয়ে যাচ্ছি, যাতে এই হরিমঙ্গল ভিসি আগামী দিন অন্যান্য ভিসির মতো যাতে উন্নয়ন লাভ করতে পারে। Ambasani Shekhar Debbarmani Kokthum, Bureau Report, Khumpui.